మీ ఒపీనియన్ చెప్పండి అమ్మా. ఆఫీసర్ ఫిల్మ్ మూవీ చాలా బాగుంది. ప్రజెంట్ అయితే అందరు కమర్షియల్ మూవీస్ అలాంటివి చూస్తున్నారు. ఒక ఓల్డ్వి చూపించండి. దట్టు ఈ క్యాష్ ఫీలింగ్ ఇవన్నీ పోయాయి. చనిపోయినప్పుడు కూడా ఇద్దరికి సేమ్ డేట్ అదే వచ్చింది కదా. ఇంకా దొరాలు బాగా రాలేదు కదా. సో అందరు అర్థం చేసుకోవాలి. మూవీ అయితే చాలా బాగుంది. అంటే మూవీని ఎంకరేజ్ చేయాలి ప్రతి ఒక్కరు. కళ్ళకి కట్టినట్టుగా అయితే రాళ్ళు అవి చాలా బాగున్నాయి. ఫస్ట్ తెలియదు కానీ సినిమా సూపర్. ఇంతవరకు నాకు తెలిసి తెలంగాణలో ఇలాంటి మూవీ రాలేదు. రాయలసీమలో వచ్చినాయి, అనంతపురం 1982 అలాంటి సినిమాలు వచ్చినా కానీ ఇలాంటి సినిమా తెలంగాణలో ఫస్ట్ టైం రావడం, అది 30 years బ్యాక్ ది సినిమా రావడం ఇదే ఫస్ట్ టైం. సూపర్. మీకు ఏం నచ్చింది ఈ సినిమాలో ఎక్కువ బాగా? సినిమాలో వచ్చేసి అన్నీ నచ్చినాయి. నిజానికి ఇక్కడ డైరెక్టర్ ఎవరో కానీ డైరెక్టర్ సార్ మీ వర్క్ అదిరింది సార్, సూపర్ వస్తారు. చెప్పండి అమ్మా, ఇక్కడ చెప్పండి. ఏం నచ్చింది మీకు? వర్షం రాగానే అండి తను రావటం అమ్మాయి రావటం అది బాగండి. వర్షం తోటి ఇద్దరు ఒకసారి కలవటం, ఆ కిటికీ నుంచి చూడటం, వర్షం రావటం అలాగా. జీవిత గారు డాక్టర్ లాగా కనబడుతున్నారు. జీవిత గారు షీ వాస్ లిటరల్లీ కంప్లీట్ గా చెప్తూనే ఉన్నారు అనమాట. నేను ఐడెంటిఫై చేయలేదు, బట్ షీ ఇస్ అ వెరీ బిగ్ ఫ్యాన్ ఆఫ్ యూ. ఏమంటున్నారు వినండి. ఏ హీరోయిన్ ఇలాంటి సినిమాని అటెంప్ట్ చేయడానికి డేర్ చేయరు, కానీ ఈ హీరోయిన్ చేశారు. వాళ్ళకి మనం ఏం చేయాలి? మంచి నంది అవార్డు కూడా రావాలి. సార్ అంటే యాక్షన్ లో ఓకే. మా చిన్నతనంలో మీరు ఇలాగే లవ్ చేశారా? లవ్ చేయలేదు సార్, కాకుంటే ఆ టైంలో ఏ విధంగా అయితే తెలంగాణలో జరుగుతుంది ఈ నక్సలిజం మీద, దొరతనం మీద, ఆ తర్వాత ఊరు వాళ్ళు ఏ విధంగా బానిసంగా పిలువబడుతుండ్రో. అవును. ఇంకా కూడా సరే, అదంతా ఓకే. ఇంకా కూడా దొరతనం ఉందా ఊర్లో? ఇంకా ఉందా? ఉంది. అణిగించాలి. అది అణిగించాలి. అది అణిగించాలి. ఇంకొకటి ఇలాంటి సినిమా చూస్తే వాళ్ళకు కూడా కొంచెం మనసు డిఫరెన్స్ తెలుస్తుంది. సెలెక్ట్ చేసుకోవడంలోనే చెప్పండి.